ទីនេះរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកជាប្រភពផ្សាយវិទ្យុសៀមអិនបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាផ្សាយជាខេមរៈភាសាជាបឋមអ្នកខ្ញុំវត្តីអ្នកស្រីមឿងតុងនិងសហការីយើងខ្ញុំដតីទៀតសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រី ថ្ងៃនេះគឺជាថ្ងៃសុក្រទី9ខែមិថុនាគ្រិស្តសករាជ2016ដែលត្រូវនឹងថ្ងៃ15កើតថ្ងៃពេញបរមីខែចេស្ឆ្នាំរកាពុទ្ធសករាជ2565មួយដល់អ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅព្រឹកព្រលឹមថ្ងៃសុក្រនេះរួមមានអំពីតុលាការពន្យាពេលសាកសួរតំណាងអ្នកមានចំនួនដីធ្លីខណៈប្រជាពលរដ្ឋតវ៉ា គណៈបកសង្គ្រោះជាតិស្នើឲ្យរដ្ឋាភិបាលកុំលាក់ថាវិការ50ម៉ឺនដុល្លារក្នុងមួយឃុំសង្កាត់គណៈបកប្រជាជនប្រកាសថាឈ្នះគណៈកោជបមិនទាន់ចេញលទ្ធផលរួមជាមួយនឹងដំណឹងសំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ នៅព្រឹកព្រលឹមថ្ងៃសុក្រនេះដែរយើងខ្ញុំនឹងមានបទវិភាគថ្មីសំខាន់មួយទៀតដែលបានបន្តពីថាបើយកតាមរូបមន្តអ៊ុនតាក់នោះគណៈបកសង្គ្រោះជាតិនឹងឈ្នះការបោះឆ្នោតដាច់លើក្រុមបកលហ៊ុនសែនតើបញ្ហាការបោះឆ្នោតឃុំសង្កាត់នៅកម្ពុជាថ្មីនេះយ៉ាងម៉េចទៅបានជាមានសក្តីអះអាងបែបនេះលោកណថាបណ្ឌិតរិទ្ធិពលបំភ្លឺវិភាគស៊ីជម្រៅដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់
ជាកិច្ចចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុសៀមអិននៅព្រឹកព្រលឹមថ្ងៃសុក្រនេះមានខ្ញុំសោមាសូមជូនខ្លឹមសារពិស្ដាទៅតាមលំដាប់ដូចតទៅ ตลาดกาแพทย์สไวเรียงบานปุญญีเปิลสะสัวดำนางประชีพปรวัตบุญเนี่ยในคมอมเปิลสรกรมมีไฮทขณะได้เนี่ยต่อว่าได้คลีเชื่อมรอยเนี่ยนอมคเนียลางหมกกาปีดำนางครัวนมกตลากานี่บ่ตามกาอ้างระบอบประชีพปรวัตกาปีเปิดไงปีปรำใบคายมิถุนาชนะปีป้อนดับปรำปีประชีพปรวัตมันเนี่ยเนี่ยสไลคิวสรุนบานในดังทาจะกรอมเสบซัวสลาดำบงแพทย์สไวเรียงลูกคนดาวีบานเจนเดกากอหาย ดำนางประชีพปรวัตบุญเนี่ยเอาโจบมพลื้อขนมสมนมเรื่องรมโลบกันกับในเปรย์ระบอบปรวัตปนตายลูกใส่ท้าขนมบันดังนู้มันบ้าเป็นเจ้าชั่วดาวบันดังลอยลูกใส่บันตอท้าประชีพปรวัตบุญร้อยสายสับกรัวซ่าเนอร์คมอมเปิลสระบมีไฮแคทสไวเรียงมีนจุ่มลวดไอคลีจมวยหนึ่งกรมหุ่น อันเควนเชอร์ตั้งปีชนะปีปอนบุญหมกมาเลยใบกรมหุ่นนี้ชูชายปากปอดในประชีพปรวัตต้มหอมประมวยร้อยจัดสะเพกาบาตามประชีพปรวัตบานในดังท่าดำนางปวกกวาดบุญเนี่ยในตลากากอหาวนุเมียนชมัวเจียเสื้อนหนึ่งโลกเทือนในเรนโลกปมสดหนึ่งโลกรูซาวันได้ท่าเพจร้านปวกเก้เจียประชีพปรวัตไกรกระรอบปันตายกลายไปเคยปรวัตประโมกดมจราหนึ่งหมกสลาดดับโบตลากากอบเป็นยีเปิลสาสู้ดำนางปรวัตแต่งบุญเนี่ยนู ดอยทาประเทศตลากาจบระวลมนตรีสำหรับสำรวจในสัมปวนสหกรมกสิกรกัมพูชีลูกสมานได้ตามดานปัญหานี้โยธาการในตลากาแขกสไวเรียงก็หาประชีพปรวัตเมียนจำนวนได้ทีหมกสาส่วนนี้คือจิก้ากลุ่มเรียนกลมให้ยังบ่มเปลี่ยนเลยจะบับภูมิบาล ได้หลบท้าปรวัตแต่งนูพิจารณ์บานการกับหนึ่งบ่งก่อบังการพอลเลอร์ได้ตุ่มหนวดนู้ตั้งปีมุนช่างปีป้อนหมกมาเลย การปิดท้ายปีมาภัยปรำใบคามิซาช่างปีปอนอปรำปีประชีพปรวัตแต่งนู้รอบรอยเนี่ยมันฟื้นยุติเนียกาดาดักงัดตามบรรดาสถาบันรอดโดยเจียตีสเดกากระนาดรอดบรรทัยกระทรวงเรียกจำแต่งได้รถสะเพียนหนึ่งกระทรวงกสิกรรมรถขับประมาณหนึ่งในซัดดับใบดอสราดิเวียดได้ที่เราเวียงปุ๋เกหนึ่งกรมหุ่นอันเควนเดอร์ปนตายระหดอดเปนี่ในเหมือนตัวมีดำเนินสายในลอย วิทยุสยามันที่สำเร็จจนรอครัวขณะปะสังครูเชียร์ทานังสนาแต่กระทรวงเศรษฐกิจยังเฮรันวัตโตดาวใบตุ่มเหล่าทวิกาเชียร์จำนวน50,000 ดอลลาร์เอาคมสังกัดในมวยหนีมวยแต่ตามโกลนโยบายระบอบครวนขณะรอดสะเพียกองปงเทอร์สกัดได้เปลี่ยนฉบับทวิกาเชียร์ชนะปีบอลอัปรำใบกาบัญเจริญวิญญาณทัวร์หลังร้องเทียนเป็นในแง่สาปอดมิ้นส่วนแง่ดำนางเรียบรรทออปีบรรจบไปประชุมคณะกรรมการจันทร์ใจรอดสะเพียและกาปีนัดสำนาวส้มอนุมัติสกัดได้เปลี่ยนฉบับได้ปี
ពីអូបស្រ័យពាណិជ្ជកម្មនិងសេចក្តីស្នើច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងសមាជិកប្រសិទ្ធិការពីថ្ងៃទី8ខែមិថុនាឆ្នាំ2017នៅវិមានរដ្ឋសភាលោកយ៉ែនពុញរិទ្ធអ្នកនាំពាក្យតំណាងរាជសម្លេងភាគតិចនៃរដ្ឋសភាមានប្រសាសន៍ថាគណៈបក្សសង្គ្រោះជាតិនឹងស្នើទៅក្រសួងហិរញ្ញវត្ថុត្រៀមថវិកាជាតិយកទៅអភិវឌ្ឍភូមិឃុំបើទោះបីជាគណៈបកកាន់អំណាចបញ្ចូលប្រងក៏ដោយ ថាវិការបញ្ជាក្រុមការងារនិរន្តរជាតិក្រុមការងារនិរន្តរមួយឆ្នាំថាវិការនិរន្តរបញ្ជាក់ក្នុងបញ្ចាយសំណាក់ភិរដ្ឋមកយើងសំសឹងចាយបានយើងនឹងសម្រេចកម្មការនោះទៅដល់ភូមិភូមិរបស់យើងលោកក៏បានស្នើសុំឲ្យអ្នកសារព័ត៌មានជាវៀងការញុះញង់បំផុសបំផិតបំភ័យការពិតចំពោះគោលនយោបាយ50ម៉ឺនដុល្លារក្នុងមួយឃុំសង្កាត់បើគណៈបក្សសង្គ្រោះជាតិដឹកនាំរដ្ឋាភិបាល លោកឈឿនវណ្ណអ្នកនាំពាក្យតំណាងរាស្រ្តសម្លេងភាគច្រើនរដ្ឋសភាឆ្លើយតបភ្លាមៗចំពោះការលើកឡើងនេះថាចាំជជែកគ្នានៅពេលរដ្ឋសភាប្រជុំធ្វើសេចក្តីព្រៀងច្បាប់ថាវិការជាតិសម្រាប់ចំណាយឆ្នាំ2018យើងសម្រាប់ឲ្យគ្រប់ថាលុយរាប់រយលានដែលទៅថ្ងៃនេះគឺមិនមែនជាមកលើមេទេគឺជាឈាមជួងយើងរបស់ប្រជាពលរដ្ឋដែលយើងយកទុនពីគាត់មក គោលនយោបាយផ្តល់ថវិកា50ម៉ឺនដុល្លារទៅឃុំសង្កាត់របស់គណៈបកសង្គ្រោះជាតិទើបតែបានដាក់ចេញនៅក្នុងយុទ្ធនាការឃោសនាជ្រើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិ4គោលនយោបាយនេះនៅតែបន្តជជែកគ្នាឥតឈប់ឈរទាំងគណៈបកកាន់អំណាចនិងគណៈបកប្រឆាំងរហូតដល់ពេលនេះ ពាក់ព័ន្ធជាមួយនឹងគណៈបកកណ្ដាលអំណាចវិញគឺគណៈបកប្រជាជនកម្ពុជាអះអាងថាខ្លួនឈ្នះការបោះឆ្នោតឃុំសង្កាត់ដល់ធំធេងបើទោះបីជាគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតនៅមិនទាន់ប្រកាសលទ្ធផលជាផ្លូវការក៏ដោយនៅក្នុងលិខិតមួយដែលចុះហត្ថលេខាដោយលោកហ៊ុនសែនកាលពីថ្ងៃទី7ខែមិថុនាគណៈបកប្រជាជនកម្ពុជាបានអះអាងថាខ្លួនទទួលបានដំណែងមេឃុំតៅសង្កាត់ជាង1,146ស្មើនឹង70%នៃឃុំសង្កាត់សរុប1,646គណៈបកកណ្ដាលអំណាចនេះបន្តថាខ្លួនទទួលបានសម្លេងឆ្នោតសរុបជាង 3,500,000 សម្លេងស្មើនឹង ប្រមាណ 51% គណៈបកដែលរបូតអស់ 22 អាសនៈនៃតំណាងរាស្ត្រកាលពីឆ្នាំ 2013 នោះបានអះអាងទៀតថានៅពេលបោះឆ្នោតឆ្នាំ 2018 គណៈបកនេះនឹងទទួលបានអាសនៈ 71 គឺកើន 3 អាសនៈពីចំនួន 68 ដែលមានស្រាប់នោះអ្នកនាំពាក្យគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតលោកហងពុទ្ធាបានលើកឡើងថា គូចបនឹងពិចារណាចាត់វិធានការច្បាប់លើអង្គការគណៈបកនយោបាយនិងបណ្ដាញសារព័ត៌មានដែលចុះផ្សព្វផ្សាយពីលទ្ធផលបោះឆ្នោតបណ្ដោះអាសន្នមុនគូចបប្រកាសផ្លូវការដោយថាវិងងំឲ្យមានភាពមិនប្រក្រតីនិងធ្វើឲ្យប្រជាពលរដ្ឋយល់ច្រឡំអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបញ្ជាក់ថាអ្វីដែលគណៈបកលោកបានផ្សព្វផ្សាយគឺជាលទ្ធផលក្រៅផ្លូវការដោយមិនខុសច្បាប់បោះឆ្នោតនោះទេនៅក្នុងលិខិតរបស់គណៈបកប្រជាជនក
องกันกับสถาบันเปิดสภีกระดาปะสกุลชีตอาหารทาคุ้นบานสำเร็จชาวประมาณสายสับประมุ่ยเพริ้ยในขณะกาบชนาวเจริญกรมปรึกษาคมสันตัดอนาติบุญนี่บาตามรัฐพาวัดท้อมในการรบสำหรับชนาวไปกระดาปะนี้ลูกยมสวรรค์บานพลายในขณะสำเร็จสาวปอดเมียนในตีสนาการกระดาปะสกุลชีตหารัฐพาวัดท้อมนี้นั่งเฝ้ากระดาปะสกุลชีตการสำเร็จปีสามสับเพริ้ยในขณะกาบชนาวชนามปีปอนละปีเติร์สายสับประมุ่ยเพริ้ยในชนามปีปอนละประปีนี้โลกบรรทันทากระดาปะสกุลชีตเชื่อประมาณชี้จี้งปั้มรอยคมสังกัดวิทยุ CMN เชียร์สำเร็จประเทศจัตตาร แต่ป้อนชมวยในการบอชนาวนี้ได้การยาลายองการสหประชาชาติภายในสถิมนุประจำนำบอลอาซีรุมปึงถาการบอชนาวถนัดชื่อในชั้นปีปอนดับปรำใบข้างมุกนี้นำประเปิดเตอร์ได้รู้ลุ้นโดยการบอชนาวคมสังกัดในชั้นปีปอนดับปรำปีขนมศึกได้ประกาศปอดมีนมวยในบานจิงไซการปิดหายปีปรำปีใครมีถูกนะการยาลายสุดมนุองการสหประชาชาติประจำนำบอลอาซีบานหากาบอชนาวการปิดหายติบ้วนใครมีถูกนาถาประเปิดเตอร์ประกอบดาวสนับสนุนล้อใน
ตุเตียงโปรตีองค์การนี้ก่อบานซาโต้ชมพูประเทศปรวัตและบานนอมทีแต่ว่าชนาทพลอยจำนวนจานน้องเหมือนเมียนปรวัตนาตะบานเรียเรียงมันอ่อยบอชนาทโดยการบีเปกันหลงเตอร์นุตีตัวอย่างนะการอย่าไล่สุดมนุษย์มวยจำนวนก่อสมกอลธาบนเปิดบอชนาทเนี่ยนิยมบายกันอับปะประชังมวยจำนวนเตอร์รองกาของเรื่องของไฮนังเรียเรียงมันอ้อยทวยยุตินิกาโคสนาเฮาเนี่ยความเมื่อแบบบอชาวมวยจำนวนปีองค์การสังคมซีเวิร์บานตัวรองกาบ่มผัดบ่มเพยหนึ่งการยีจีผ่องได เนี่ยนอนเปียสมาคมอาหกหลกซ้อมจันเกียสมัยกากรมโตรชมพัวกาเลือกล้างหรือว่าการยาไล่สุดมนุษย์องค์การสหประชาชาติได้เอารัฐบาลเป็นชุบกากรมเรียนกรมไฮเนี่ยกับปีสุดมนุษย์โลกบรรทออทาประสันบารัฐบาลในใจกรมเรียนกรมไฮประชื่อปรดบรรทออเทียนุในช่วงปีปอนดับประบายรัฐบาลหนึ่งเคลื่อนสำเร็จชนะจันเชียงนี้ คือบทที่สองมวยหายคือบรัฐบาลแต่บางแต่การสมริมไฮปลอมเอาให้การสมริมไฮนี่ดูดีมันบางพอเป็นจำนวนประมาณที่ได้ชาติที่บรัฐมาหนึ่งรู้ความยุ่งดังเอาหายลูกหินตาสุดดุจนะฮะการสมริมไฮนี่ดีมันทำเอาท้อดอกระดับปากกำนาที่ตัวที่สองวิ่งวิ่งหนึ่งคือเอากระดับปากกำนาที่ขาดบังติดจุดประโยชน์ไม่คุ้นใจคุ้นใจบอลสั้นชี้ในใจ ในกลุ่มเรียนแพงเขาบอกสั้นชี้ในบรรทออคุ้มกลุ่นคือบรรทออคือการที่สกัดเลือดกลุ่มสิบวันลุกไปเชื่อประวัติขมายหนึ่งดอกตกจัดทุนจริงๆแต่ที่ในอนาคตเราเจ็บบ่ะในยุคประเทศบาลองการในเฟซลุกซ้ำคนที่มีเรื่องประสาทากาบอชนาทจะเริ่มกรมประสาคมสังกัดอนาติบุญนี้เงินและคณะประสาจารย์บอทที่ตั้งกาบอชนาทนำปีป้อนดับปีลูกมาบังหันไกลสังคมทากาบอชนาทถนัดเชื่อในนำปีป้อนดับประบายขมุกนี้หนึ่งมิ้นและคณะละอประสาจริงนี้ ก็ชาวมันเดินต้มใบจะเนี่ยบอชนาทปีตอนหลับปีคือความใส่เชื่อรวมได้เนี่ยบอชนาทบางแต่ครบสิบเอ่อเชื่อสามเท่าไรที่แล้วตามติดตั้งที่เลยยังต้องมาบอชนาทคือว่าโจรจะเอาเชื่อรวมถ้าก็มันระเชื่อก็มันพ่อเมื่อการนายเหลืองนี่นะบ้างยังให้บ้านตำนานการบอชนาทเรื่องลุ้นนะไอ้ยังเกิดการเงินเพียบเงินเพียบภาษาเชื่อนี้ก็ลองวางไว้เชื่อมบ้านชูถ้าก็มันระเชื่อที่ร้านกีธาที่จับรอมหรือที่บอชนาทสามกร้อยเรื่องที่มาเรื่องที่นักโจรมาบ้านร้าน องค์การสหประชาชาติพนักสิทธิมนุษย์บานตัวตุยอ้อยบรรจบการกรมเรียนกรมไฮในดิโยบายหนึ่งตาจับขลุ่นบุกเลือกองค์การสิทธิมนุษย์นั่งสมาชิกคณะปะประช้างดับเบิลเอปุเกะอาจบรรทออเฟอร์กาสหลบฉบับและขนมปฏิกรรมบูเชียตามไปประชาธิปไตยเจ็บปีเซมอนกาบอชนาทชามปีป้อนอับรำใบ การยาไล่สุดมนุษย์ของบ้านอัมพีวันิวอัยดาเลยมันตรีสติมนุษย์อาจหกอย่างปรำเนี่ยหนึ่งดอนเลยสกามจุนเลยคลิกเนี่ยสติวันนี้ได้ท้านี่คือชีวิญญาณสำคัญดับใบดับปนตุเลกาบากเซรัยเป็นเช่นมติในผ่องได้จารุณเนียงมันเนี่ยสับจิตติมิตรัยปอดมีสำคัญสำคัญในโปรแกรมไทยศกนี้ได้รีการจูนายนิยมสาวม้าส่งเป็นเจ้าตรมไทยปนัยซีเอ็มอันตุมลีอาจสมบัง โลกแม่เนียงมันเนี่ยสนับจิตตีเมตรัยบทจูซีมอันในเมียนสิกไดเรกาสำคัญมวยเตี้ยโซมอันเจอโลกแม่เนียงตามดานสนับบรรโตเตตามลมดับด้อยเมตรัยบริเตชเลนเตียนเลตุกได้หนึ่งบำบัดปุษาปราบบานแต่เมตักนอมเตี้ยฉบับไรหนึ่งตุลาการอายอง ไฟยุลอมปีกัดปรุงเปลี่ยนนาวติกรงปารีอมปีปัญหาการปุจีมาไพ่ไม่ตุลาชนะมือจอนตรำบนรอยกันสับมวยคาปนาอ่อนโจ้จิตลงโลกาคาปนาอ่อนโจ้ แล้วในเรื่องมันเนี่ยสำหรับจิตวิญญาณไตรและแต่พอเจ็บบรรดาซ้ำและแต่พอวัดทอมในการวัชนากรมปรึกษาคมสังกัดในกรมปฏิกรรมปุจิการพัฒนาสติบุญใครมีตัวนายฉลามปีฟอนดับรำปีนี้ในบรรทออบเจ็บบรรดาบรรดาให้ตัวเลยนั่งกรมมันตอนจุดคืนขอกเหนื่อยคลังได้ได้บางแห่งท้ากระดาษปะพระจีจันกรรมปุจิระบอบคนสายนั่งคือเนื้อแต่เชื่อบานจำนวนกรมปรึกษาคมสังกัดมันจะรับประตูใบเจี๊ยบบัดบองออกมวยจำนวนทอมหมกหางกระดาษปะสังกูจิตไตรแต่
รูนี่คือโกจบอกระแนกกรรมติการเชื่อจำกาบัชนาทก็กบพงศ์ตัวพิบันดังในจิจงกรานี้ดำดังหมกท้าปะการอำนาจหุ่นซ้อนกระนาปะประชาชนกับเชื่อนั้นดังต่อว่าสมัยรอบสนับสนุนลางเว้นในดำบันพลาดในครุ่นจังกาบัชนาท อันนี้ประเด็นเลยสถานการณ์จงกรานในหลักฐานจุดบรรดาสันดับวงในกาบัชนาทและขนมปฏิกิริยาเจนี่หนึ่งชั่วโมงต้มสมบูรณ์ลงนัฐบัณฑิตอริติปอร์ประเทศอังกาสังเกตประชาชิตเยื่อหรืออังกาอมนีอินเตอร์เนชั่นแนลมอกทุบบัตวิเพื่อเลยปฏิการจงกรานี้จะเจริญมองในชั่วโมงต้มสมจุบริบส่วนลงนัฐบัณฑิตอริติปอร์ ในบาจุนเข้ามาจุดแต่งประเทศลูกมันมอชนาวเจอเขาเยอะขณะตัดโปรกรูเหมือนซามาปีเตี๋ยวเรื่องเนี่ยขณะจิตไอจิตดำแรงในเนี่ยขณะจิตเตี๋ยวตุ่มกัมพูชีโดยเรื่องมาปานจุ่มเรียบเตี๋ยวตัดมวลมันแต่เมียนมันจะแพ้หนึ่งเนี่ยกะทำเขาเกลอตัวมา
ជាលក្ខណៈលក្ខខណ្ឌឧបសគ្គសម្បត្តិយ៉ាងដូចជាតម្រូវឲ្យមហាជនខ្មែរ
Come from Captain. Oh, I mean, you could
ខ្មែរឬក៏មហាជនខ្មែរពូទៅតែមានយុគមលមកតែសោះ
ในทางสังคมปรัชญาในทางสังคมปกครองสังคมในทางสังคมตีพระในทางสังคมสลัดท้องตีทางสังคมเมืองกอสหกุมคุมคุม
ខ្មែរទាំងអស់និងមហាជនខ្មែរជាអ្នកស្លូតត្រង់កម្មវិធីរបស់
ชาวไทยเราแต่ส
ขมายดังไม่ถึงยอด
Thank you.
ចំណងខ្ញុំមឹងទុំសូមថ្លែងអំណរគុណដល់ជ្រិតជ្រៅចំពោះលោកមថាបណ្ឌិតរិទ្ធិពលប្រធានអង្គការសង្ឃៈប្រយោជន៍ជាតិយើងឬអង្គការអ៊ុំនីអ៊ីនធឺណាសិនណលដែលបានផ្តល់បទវិភាគទស្សនាជូនដល់លោកអ្នកស្ដាប់វិទ្យុស៊ីមអិនបានជ្រាបនៅពេលនេះចាសសូមអរគុណច្រើនលោកសូមអរគុញហើយសូមជម្រាបលា លោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះនាងខ្ញុំវត្តសីនិងសហការីរបស់យើងខ្ញុំសូមបួងសួងដល់វត្ថុស័ក្តិសិទ្ធិក្នុងលោកសូមឲ្យជួយតាមថែរក្សាលោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់សូមឲ្យប្រកបតែសេចក្តីសុខសេរីសួស្តីនិងជោគជ័យគ្រប់ជំហានយើងខ្ញុំអរគុណនិងសូមជម្រាបលា